వీడియోలో మనం ఫైండ్ స్ట్రింగ్ లెంగ్త్ వితౌట్ యూజింగ్ లెంగ్త్ ప్రాపర్టీ ఇన్ జావాస్క్రిప్ట్లో లెంగ్త్ ప్రాపర్టీ యూజ్ చేయకుండా స్ట్రింగ్ లెంగ్త్ ఎలా ఫైండ్ అవుట్ చేయాలి. సపోజ్ I will take sample string variable str value javascript. ఈ జావాస్క్రిప్ట్లో మనకి ఎన్ని లెటర్స్ ఉన్నాయి? 1 2 3 4 5 6 7 8 9 10. ఇప్పుడు లెంగ్త్ ఏంటి? మనకి నెంబర్ ఆఫ్ క్యారెక్టర్స్ 10 క్యారెక్టర్స్. స్ట్రింగ్ లెంగ్త్ అనేది 10. దీన్ని మనం ఇన్బిల్ట్ ప్రాపర్టీ లెంగ్త్ అనేది యూజ్ చేయకుండా ఇప్పుడు మనం ఎలా ఫైండ్ అవుట్ చేయాలో చూద్దాం. ఇప్పుడు మనం యాక్చువల్గా స్ట్రింగ్ అనేది జావాస్క్రిప్ట్లో ఏంటి, ఇండెక్స్ ద్వారా యాక్సెస్ చేస్తాం. సపోజ్ ఇప్పుడు చూపిస్తాను మీకు. console.log స్ట్రింగ్ ఆఫ్ ఎరే ఇండెక్స్ అనేది ఇప్పుడు 0తో స్టార్ట్ అవుతుంది కదా. ఇప్పుడు లాస్ట్ ఇండెక్స్ ఏమవుతుంది? ఇక్కడ 10 కౌంట్ కాబట్టి 9. ఇప్పుడు లాస్ట్ ఎలిమెంట్ నేను ప్రింట్ చేస్తున్నాను. node.test.js t లాస్ట్ ఎలిమెంట్ t అనేది ప్రింట్ అయింది. ఇప్పుడు నేను 10th ఎలిమెంట్ని యాక్సెస్ చేస్తున్నాను. 10th ఎలిమెంట్ లేదు, 10th ఇండెక్స్ ఎలిమెంట్. 9th ఇండెక్స్ వరకే, 9th ఇండెక్స్ t ఉంది, 10th ఇండెక్స్ లేదు. అప్పుడు ఏం ప్రింట్ అవుతుంది? మనకి అన్డిఫైన్డ్ వస్తుంది. అన్డిఫైన్డ్ వచ్చింది కదా. ఇప్పుడు ఏం చేయాలంటే మనం అన్డిఫైన్డ్ వచ్చేంత వరకు లూప్ని తిప్పాలన్నమాట. ఫర్ లూప్ తీసుకుని అప్పుడు మనం ఫర్ లెట్ i ఈక్వల్ టు 0 నుంచి స్ట్రింగ్ ఆఫ్ i నాట్ ఈక్వల్ టు అన్డిఫైన్డ్ వచ్చేంత వరకు ఈ లూప్ తిప్పుతాం. అంటే ఇప్పుడు 9th క్యారెక్టర్ వచ్చేంత వరకు మనకి ఇప్పుడు వస్తుంది. 10th ఇండెక్స్ వచ్చినప్పుడు అన్డిఫైన్డ్ వస్తుంది. ఇప్పుడు ఏం చేయాలి? మనం ఒక కౌంటర్ వేరియబుల్ అనేది తీసుకుందాం. 0తో కౌంటర్ స్టార్ట్ చేసి దీన్ని 9th ఇండెక్స్ వరకు ఇంక్రిమెంట్ చేద్దాం. కౌంటర్ ప్లస్ ఈక్వల్ టు 1. ఎవ్రీ టైం 1 ఇంక్రిమెంట్ అవుతుంది. ఇప్పుడు మనం కౌంటర్ ప్రింట్ చేసి చూద్దాం ఏమవుతుంది. ఇప్పుడు మన కౌంటర్ ఏం రావాలి? 10 రావాలి. వచ్చిందా? 10. ఇక్కడ అన్డిఫైన్డ్ ఏంటంటే మనం ఇక్కడ అన్డిఫైన్డ్ 10th ఎలిమెంట్ ప్రింట్ చేస్తున్నాం కదా, దానివల్ల అన్డిఫైన్డ్ వచ్చింది. ఇక్కడ మనం ఫైనల్గా కౌంటర్ అనేది 10 వచ్చింది. ఇదేంటిది? స్ట్రింగ్ లెంగ్త్. మనం ఏం చేస్తాం? ఇక్కడ ఇన్బిల్ట్ లెంగ్త్ ప్రాపర్టీ యూజ్ చేయకుండా క్యాలిక్యులేట్ చేస్తాం అనమాట. ఇది ఇంటర్వ్యూలో మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్.